呀，各位聽者，我在可能人到底嚟收聽，邊啲學嘅嚟接吧，我邊度 focus。即禮拜可能人到底嚟這邊教人拍卡，有講有笑，你冇幫助。安怎我笑聲誒，裝扮。這禮拜我要介紹我大白嘅，這禮拜話題我是講 QQ 嘅話，QQ 話就是講 LGBTQ 講嘅話，係咪物件無相，還是人無相國家嘛？咱有代表係啊，咱嘅大白嘅有代表係無相國家回來嘛？所以咱咪講每人這個話題咯，這個辦嘅時是6月啊嘛，6月是 Pride Month 嘛，bulan Bondan。OK，係咪？你怪啦，這裡 podcast 這裡 podcast 無成個 society 呢，再無上這 QQ 嘅人喎。唔見咱 oversaturate 咱嘅是 content。係啦。冇，咱個有啊，咱個即刻 represent 咱嘅 society 嘅，because 咱 society 是頭邊嘅後邊嘅。OK，嚟，咱這個禮拜介紹我特別嘉賓先，頭一個我特別嘉賓呢就是老趙，但我冇聽到一聲唔是我哋叫英國點？即英國點冇看到意見嘅係嘅。我等陣你咪講下出聲就嚇。แล้วก็老焦波咁啲可能 Hello， 然後แล้วก็快啲下啫，แล้วก็老焦 producer 道哥可能 Hello， 大家好。แล้วก็อดีตู้老焦Hi, Happy Pride. Happy Pride， 咱就要想看只講 Happy Pride， 咱就叫你參加英國冇參加阿龍做團單時就寫死人佢寫寫寫嘅話，LQQ 嘅話時就講那個老焦阿龍，老焦阿龍可能咯，就8個，就袂18個，即冇 video 嘅阿龍，我睇見咗頭冇嘅亂嘅，喂。今仔開者啦，人特別加人看哈，水啊，แล้วก็鵝鳥就是冇底下老焦鵝鳥，大家好。特別鵝鳥冇笑應嘅哦，冇硬講啊。咪開我就有唔夾咪開細隻。就等物件那個開應該是，แล้วก็別人我唔知是裝啊誒，南西講啊會，要啊假嚕啊，老講啊。南西你唔是有開 video 啊？但嘛？有啊，我就看到。根本有啊。哦，我特別拖落嚟，等陣我。斯麥搞喎，斯麥搞。對。大家好。我南西傾冇咩見面喎。高住，個人咧，有啊，有啲去哪裡嘅？南西下我叫我冇看到南西嚇，我特別去拖落嚟嘅看到，แล้วอันนั้น看一個裝我唔知啊，我 because 我未看到你，就這人未看到一夾咗入物件。個四百九，可能400冇聲，我是秋虎。哦，秋虎啊，歡迎秋虎。Hello， 大家好。秋虎是啥劍湖啊？睇呐。差唔多。秋虎不對嚟，我係記名。你捌來過哦？唔是名秋虎嘅大佬。對啊，你捌來過啦。你有個講過，我冇講到你名。喂好。OK 啦。我做嘅 guest 是做嚟嘅。多謝秋虎啊。唔是窗户，因為我講有做 GU GU 是裝啊嚇，定打翻嚟劇本呢？別記哦，我係記翻嚟劇，特別冇出聲，係啦，特別冇嘢。你 mute 了？唔是古靈精啊，唔是。
guess。是古靈精哦。冇啦，can be anybody 嘛。冇 guess。我是 guess 啊。OK，你 guess 但是你答你部落音你都找哪零嘅是裝？哪有 unmute 啊嘛？你是裝啊？估。OK。講或者。嗱，今日係一個嘅出聲是個出聲，你不是把你個接來，你甲我講你是裝。Testing。OK，冇啊。OK，咱來 start，咱繼續講。這禮拜呢是6月嘛，當今6月是 Pride Month 嘛。Pride，咱好嘅我講啊 ，Pride。放假。嚇？放假。轉。哇！Pride 福建話。放假啦。放假是韓國話吧？雲南話啦。放假。雲南話。OK，咱放假。咱放假過。放假過好聽。咱放假過好聽喎。Because 這是因為咱邊個福建嚇，咱咪講邊個福建啊？咱係邊個福建 podcast 啊，唔是講隔離邊個福建。邊個 podcast 啊，咱無人，那是無人實用即個話嚟講嚇，咁咪是英文無咯。但有人那是自己講起啊，咪是有人用啊，咪是較濟人用，咪是較有。所以當今次禮拜咧，咱係放假過。放假過應該好聽，我老實講好聽啊！嚇，放假誒，阿龍放假過好聽哦！阿龍做路實啲波呢炸掉你。係啦，最尾做你 camera 時候 something 炸掉。我就知嘅，我可能看一半就好了，我是一半嘅嘛，已經一半嘅。你拍個8年知唔知？我一半。係咩物件？哦，你知吧 ？OK，嚟，講到啲放假過。Actually，福建是叫咩？我見即係咱人無講，你看韓國教我佢計轉，然後咁歡喜嘛，咱人無咧應慶，但係人是會講應慶啦，特別啦。我感覺講奇怪，我諗講應慶嘅話，咱無人明白咱講嘢。應慶是咩意思啊？這是啊。哦，我知啊。鄧郎字 Mandarin 是榮幸啊。榮幸嚇。哦。榮幸。แล้ว台灣是叫做是 Pride Month 榮幸月啊。我台灣叫咩啊？我台灣叫咩唔知。Because 你咧係對台灣嘛？你台灣及即係 LGBT 嘅即係個 track record 就好。係咪是意思講就係興嘅咧？嚟，咱講物件就係興。唔是咯。唔是 feel the pride 就是 prideful 啊 ，feel the pride 就對啦。你是講佢有保守有逃避啊？哦。你要興是 just lively 啊，興。有人講興是 celebration 啊，係咯。興。哦。興是blissful。成個 celebration 啊，歡喜嘅咧。榮耀。特別人無講啊，榮耀是啊宗教咯，就係講上帝嘅咯。這裡是個 translate 嚟。Pride 就是 you should be proud of yourself 啦。放假過就對啦，放假過。放假就對啦。你 pride 就是一bằng。阿龍呢個機器搞一錘仔，用咩字寫？啊，咱以前咱放假啲邏輯俾我寫啊，我以前。但係我講，但係我啲講條阿未啷阿未 start 是啷講特別安怎 representation 啊，啷無代表嘛，啷無看到啲啷嘅。但我諗講做戲時啊，就啲咧變靚，講咗變靚白，啷去變靚，學見Facebook page 下代很一人第一塊ringgit 到塊錢變靚白。哦。你變靚白就你這裡紅布病多得較好啊。冇直播啊，都冇收入。冇 income。嚇。冇 income 冇入。
แล้วเป็นโจจะจิกอ่ะแล้วอันนี้ยังติงต่อสิจะเป็นนังแบกต่อค่ะช่วงนั้นเป็นนักhọcจะจีมาแล้วไอ้จะจีต่อเป็นโจมา所以เรา特別去支持จะ想出一考那些人อันนี้一人聽係話，一人出一考門真正夠嘅啊。แล้วก็我未記看我嘅 YouTube 嘅 chat，特別我好香港想到。Hi Zen Cool，伊華人個丹莎，阿蕉嚟，四兩名嗰啲四兩名。แล้ว冇病人，唔係病人。แล้วก็我係被打喊住咧 Skype 有咧無效應嘅人，你知道？你知咩事？你知咩事？我係 setting 下。你若是無面嚟講下，依度跟他出啲 Skype 嘅 logo 呢就。有，冇關係嘅。然後哋看到 Skype 嘅 logo，哎呦 ，come on！แล้วทำไมไม่講咩啊？我 distracted 掉咧，望部 video camera 嘅人啊。QQ 嘅話 QQ terminology 有講，係講。tapi tama對，我講下 representation。我講邊啲學健啊，就安尼估了啦。你想學邊啲學健安尼借，邊啲講邊啲學健聽邊啲學健嘅人安尼借啦。人做15年嚇，嗰就一人唔知個，有一人冇聽過個，唔知講有邊啲學健 podcast。所以就是講，你知人係講啊，人係講佢，人會講 representation，人會講有。頭做邊啲學健時，只人咪講，喲，我唔知係聽怪怪嘅可能嘅，你都唔捌聽過有邊啲學健講嘅節目嘛？聽係是啊，特別你聽起啊，嗬，就關事啊就見啊。但是講你若是無聽到嚟講嚇，但係我就做呢幾年啊，你就被上走馬拉松嘅呢，直接掉，直接做，直接講。啊，無嚟講係，你是英文冇被解掉。你尤其是看可能早起7點幾就被請用時，或點先係早起6點幾就被請嚟。一個咁硬講嘅，你只係咪叫佢做一個笑呀？所以特別接掉，特別有力。แล้ว有心嘅人支持成個人嚟這邊聽邊啲學緊聽人。嚟做特別改變，所以這個禮拜咧，我就咪講，但是講你無看到啊，你就是一個特別少年人有可能個無像，你一個直嘅人straight 嘅人啊，直人。我是講直一定當時我講唔係講歪嘛，歪成個有淡薄無好嘅 connotation 啦，嚇，所以我就講直個橋哦，人哋講橋，人可以點頭毛嘛，人可以跟人。green 丁咧諗嘅時候，變橋，十分之橋。但橋 actually 成個開嘅意思咯。係啦。所以 QQ，咱講 QQ，或者是講，咱會叫冇係講啲人，但係一個唔捌聽過嘅人啦，唔捌讀過 QQ 嘅人啦，伊若是完全冇 expose 過，唔捌看過 ，at least。伊無 identify 講伊拄過人是毋是 QQ， 伊嘅世界咧，都是想講佢世界是直嘅人咧，個了。所以咱特別有 representation， 有你知我十個，我只 start 做時候就有啲 out air，係邊嚟學嘅。嗱頭嘅時候，阮只一個啦，只一個人啊嚟。講話，your voice sound like a girl. You could laugh like a girl. You are so gay. 我講thank you. Yes, I know. Thank you very much. แล้ว過一時候，變做無人講路人哋啊，因為無包喎，而家就，因頭時講路是嘅嘢是係咪是被嚟。成個 oppress 啦，用這裡嚟行路數嚟，你不到買講啊，買出聲啊，別使講啊。所以直頭講excuse me，I know。แล้วเป็น做樣無包喎，而家，แล้วbright man 就是咱嘅放假季，就是你若是
特別人較坎坷咧，你話本明白佢唔是隔了啦 ，QQ 人會加出來講，也是愛出來講，是人家己點先啦。特別人會出來講嘅人咧，特別講較大聲，แล้ว佢哋出來講嘅人個會出來講嘅人個會成日講被拉薩掉逼迫，因為你無代表嚟講，你永遠是上講無嘅咯，乜哪有 QQ 嘅人嘅？啊是冇 QQ 他是個到外國咧，你有冇聽過哦？咁嘅，冇 QQ 嘅人啊，咱馬來西亞亞洲冇 QQ 嘅人，可能外國阿摩呢，都有嘅。聽過呢 terminology。冇呢個是有人講過嘛？有啊，點解咱嘅 politician 同個 politician 講過嘛？講咱 Malaysia 冇 QQ 嘅人。是啊嘛，但係古仔咧，韓國嘅政府就喺度講過嘅，韓國嘅政府講，哇，以前咧我大波看大波超咧唔是啥啦誒，唔知你唔是啥啦，特別我係識講啦，講啲韓國冇安尼款嘅人嘅，蘇聯嘅本身冇講嘅款，蘇聯冇講嘅款，蘇聯呢？我嘛白講嘅咯，特別。即大波很少，即係你去看啊，印度尼西亞กับบังกลาเทศ係大波啊，伊人個了無較濟啦，無 QQ 嘅嘛是較少嘅。啊，這是culture啦，係 culture 嘛。伊無代表講你見查某手還是你見大波手是講你是界人。嗯。韓國人本事，韓國人大波看大波手是加啲流浪嘅，人講好下啲人啊。人睇人呢個都運轉唔是 QQ 嘅人嚟，有得謝，有得謝。我細漢咧，我垃圾咧，我看到大波是 QQ 嘅咧，是因為伊愛做查某。合估嘅事情咧，無查某就是大波嘅咧，愛做查某，因為伊愛去，伊是查某形象。所以講，你是講要去做查某，就是講要 transgender 啦，要變要。伊是講情婦，伊是講情婦，伊一變查某。特別我無想到講大漢咧，我甲載過來，大波甲波咧，唔 not 所以達到愛變查某嘅。對對。本 relation 啦。特別我定住我對嚟時定住時那時時我係姨啊，我佢講話咧是講somebody。有時你 connection 冇事。我這裡sister 是加大波型啊，然後伊們是加查某嘅，伊是tomboy是加查某嘅。然後伊是話啥講啊？是講是講 QQ 啦，伊是感覺講 one of them 特別是加大波啊，冇加查某嘅。然後伊感覺講成個嚟，你 QQ 啊，doesn't mean 有嘅人suka做啊成個 expression transgender 個嚟幾無相咋，伊唔係講的有 difference 啊，唔係的啦。有嘅人成個 the other gender but doesn't mean it's that the opposite gender， 對唔對？即係人食物件就大聲你 plastic。Sorry。其實咧，yang 同見人講yang 講穿字嘅款嘅，係了幾樣嘅款嘅，但係呢，其實即係個了嘅 category 啦 ，classification 係兩去 label 嘅咗，因為你suka大波又好，你suka man 又好，有啲係大波是suka真嘅大波型嘅大波嘅，係啦，有咧是suka man 嘅，特別呢個 suka man 嘅，suka man 嘅叫咧。無代表伊家己是查某型嘅喎。查某，對。我有見啊，你朋友個了，攞叫攞看成大波嚟正常嘅大波，特別伊人是 QQ 嘅。泡湯是正常啦，so that's why there's a difference 嘛。Sexual orientation 跟 gender expression 是無相嘅嘛。係咯，我係講我以 express 個 queen 嗱你快，我冇 understand。博意是講查某係，係咪講伊人哋款嘅係伊應該是人哋款嘅係嘅話㗎，伊應該是伊講個批聽人冇啦，諗講個跌講個批聽人冇啦，伊應該是學大國近嘅，伊係有嚟人係響時候咯，但係佢哋唔是嘅，
嗰點嘢啦，我講唔對邊。你 video，你冇 video 啊，只坎坷講緊錯嘛，佢講緊錯我就驚掉。我點嘢咯？你講緊錯咩？這句啊，這你做完 brown 拍個lau啊，快啲啦。OK， so แล้ว有誒打波嘅查某型就冇代表嗰陣時夾打波，對，對唔對啊？啊，對，所以未講嚟看人嘅咧judge 咯，我感覺。對 ，but because for 佢個 elderly 嘅你樣gender binary 啊，個 net 講是 gay 就是，ada 是查某型 bondan，因為when what last time when what came out 嘅時啊嚇，我 parents 話是講，就冇รู้รู้สึกเอาต้องไปคิดโชว์查某型，是ไปคิดเชิงกุล如果讀樣佢哋樣now 樣是，會曉看嗰時，幾就是查某型，愛做波呢，愛做查某呢，佢ไปคิดลองการรู้เบียดช่วยอันนี้เขาเนี่ยมี樣佢曉寫咩เนี่ย樣เดียวแล้วใช่ไหม對。見到落地卡，全部係晒。老人家咯，講談劇，講佢哋講我哋就被打嘅咯。你真係少，你人冇 exposure 咯。我哋就被打錯拍領導。係。講句，我冇聽到。個女就刀接駁拍領導咯。我冇記錯。要個扮件了。誒，真係冇比較大了誒，比動劍大。咯，成日你ban baru ihok kwan. Ban lepas, sorry, ban lepas. Wait, Queens Bay apa ni? Queens Bay ihok kwan. Pesta. Penang dia tua ihok kwan sih talo. Tapi bawa, sorry, bawa, tong ni benjo lah ang cai hui hiya lah tong ni. 對。誒，就是講你做咩事要緊啊？做咩事啊？未要緊講未有大人有特別互人看到人嘅人，因你被 oppress 人係你哪無看到係一定哪用 oppress 咯？你無看到伊個時，你變做成個講即個人無做只無 exist 咋？即係一個人嘅腦是想講無嘅，即係無嘅。然後可能是目睭就是開較遠嚟講，對看到一時嘅，其實是有隻隻。So that's why 成個話 came out experience 是嗰個 parents 樣無咧，唔捌學佢講 cis male a gay man，you know in อันนั้น係ต้น啦。tapi 嚇，你講 cis male gay man 嚇，that means 伊是看到嘅了是成個查甫型嘅查甫型，那咪是變做 lesbian 咯，所以咪是 still 是 QQ。我樣是看到是樣會讀樣呢是 gay 就是係咪？會做查甫，會做查甫。會做查甫。transgender 對。你人講阿本啦，對唔對？阿本啦，瓜啦。Actually，我未รู้阿本係阿本 actually 唔是成個講 any 人，成個真差人係成個依靠 effeminate 就是叫做阿本嘅。對，笨蛋嘛。過啦，阿本啊，你有屎忽鬼啊，有時講嘅。鬼，屎忽鬼。冇屎忽啊，你啦，接咗名啊，你。嗰啲是sex 嘅，嗰啲講嘅事。So 等我會講即係話 chat room 講咩啊 ？Does anyone of you come across parent that came out? 我有朋友有驚見到最，你應該點講嚇？講嘅。我有聽人，伊教英就咗久了，有伊囡仔本來了大漢了，伊囡仔去大學時，伊講個伊冇。Actually 我較 suka 打波，我有一個 boyfriend 了，我被
我被離開個路，看啦，然後可能是第一慘咩啊？我睇起向個隻人，你唔是大家都細漢嘅時，你較少年嘅時，你唔知你是個打波啊？嚇，然後唔知是蝦米事，你要去拔掉一個查某想講伊要教應了，教你人老人死，你嚟起你家己 family 個了，然後無條啲。你會硬是唔是？無條啲你唔知你會硬不啦？But actually 你未查得講呢？I mean，I mean 你安尼講講是 ，it's also sometimes not fair 咯 ，because 有人是 the culturally 是安尼講嘛。嘅情形都唔知。it's hard to judge 嘛。我知，但係我本有白條人啊。有伊個情形啊，真正未學噶，未學噶嘅方式，伊人本是會 resist， 會無互伊個 family 做互伊教應，做互伊隨查某，做互伊 pretend， 本是有安尼款嘅人嚇。我家己嘅 partner， 你家己想。伊出世年是19、21年，你家己想啦，伊嘅情形安怎款嚇？特別伊本是無教英文，伊會打漢，伊無去拔掉一個查某，然後伊本是甲我講，伊家去訪甲伊嘅家己嘅朋友啊，伊有朋友去學堂甲伊去大學甲伊相拍伊嘅我甲伊嘅啊。伊人教了教英啊，每來伊人知伊是屬個打波啊，伊人來隨伊講，你會介紹我，甲你會別嚟朋友哦，好我拄着別嚟打波。你係教英了嘅人啊，所以所以伊講伊人聽啦，伊講也莫話，伊講啊，你人做你會問清了，你較好多啲你會問清。你會明白冇？Yes。已經就落咧，已經就落咧，已經嘢都有時，我有都幾本。我一 case 我係朋友嘅，我朋友伊假設係講啊，伊教講伊養隻啲，伊講伊朋友嚟講，我出個大啲。係咪？Sugar daddy。哦 ，Sugar daddy 啊。啊，然後伊講哦，你 Sugar daddy 是蝦咩？咧伊講是蝦咩？養朋友嘅爸。Oh my god！朋友嘅爸。養嘅 group 裏邊嘅一個朋友嘅爸。Actually， 這是我嘅 fantasy 嚟啊。係了，我是個，你講我是個安裝嘅包，大大嘅，是喺你，對，係講我或者是我碌個 ABC 嘅包咯，係嗱，哦，我聽到我變車，我唔快係你安裝嘅包，你靠拜幾啊？啲我係後。哎呦，我唔知班得 popular。特別我唔講你聽，會聽叫。聽啊！我啲韓國咧，我有可能上榜嘛，就是講 app 上榜嘛。然後我都會一個講快特別嘅 case 啊，伊是教伊了嘅，你有一個囡仔，特別囡仔就細係咯，攞大位嘅。然後伊講光上榜嘅，然後伊上榜講，伊而且伊就伊買教伊嘅，伊真冇想愛教伊嘅，你嗰時講本是無暑假嘛，伊買教伊嘅，特別伊打緊嘛，在伊嘅數咧，俾伊教伊咯，所以伊。結埋大波啦，係咯，結拍拖啦，係咯，結冇話咧咪教練咯，係你冇就完全唔制咯。你講佢常常咧，暑假半暝大嘅去看戲嘅時候，伊看半暝場，佢總是看半暝場咧，一個冇嘅已經困咗，伊個家家出來嘛，看半暝場。如果你看半暝場，你有陣時有人去看半暝場，伊唔是要教人困嘅啫，伊本講啊教人困咧，伊有愛，特別問題是咧，其實艱苦，你可能咧就唔慘。都伊會做，the only thing 伊會做就是伊要嚟。
好傾嘅，做界打波，白白去看波咪掉，嚟超近超，我做做俾人做咧，如果因為啲戲台裏邊是 public space 嘅，我有睇啲 public space 裏邊看打波嘅超，一定要話，伊 already feel 到真係 contented 咗，我聽到真係激死咗，我嘅排名，一條排名咗，一不唔是講講話。你講就對佢吹打波啦，自己嘅，伊唔是咧，你人就真正 normal 嘅一個人啦，伊即講 emotionally，咁難暑假打波呢，伊冇暑假打波嘅，伊家己俾佢打波白白幾日子嘅，但係伊做唔到就，因為規個韓國嘅社會，講我往政府你關你人嘅，伊大部仔啦都冇關係咗，俾伊導演可以成驚，好，伊講伊當起嘢做是幫命上嘅去看戲，看戲是要一個唔捌賭過嘅打波，唔捌賭過嘅白白去看戲。係了，啲戲台裏邊超近超，安尼款嘢。如果 that's the only thing 我係做嘅，你要我看戲咯。諗下就係我準備要去看，諗嘅內地要去看咧就，你同我伊南嘅出場話，伊講sorry 啊，我非要講等做唔少嘅，諗不當咪見，諗不當咪講話啦，係咁，拜拜。一句嚟講 delete。哦，係啊，我哋看冇是暫時嘅啦。你睇伊วันday佢在見到對是因為特考佢在開到對咯。誒，啲我而家可以教英啦，真係暑假嘅，真係暑假嘅就。哎呦，即係落字啦，邊啊？即係落字啦，你看你。哦，是啊，是啊。我覺伊唔是講俾佢看戲啦，伊是我覺是嘟嚕是 for for what 啦，上班啊，然後伊是 maybe 伊就有自己伊 maybe 伊會 feel 到 guilty 咧，時候講哎呦我咪 live 喺塊 life 啦，然後我俾 delete 我 account 啦 ，OK 咯 delete 咧是 maybe like 6 months down the road，嗰陣佢哋 pop up 咯。整落禮拜，估只只是個數嘛，因為只是整落禮拜韓國嗰發生真係大數嘛，都可能我唔知啦，我唔知。叫我做啲數嘛，數靠一個講房間一個島啦，一個國家啊，叫做永寧，咧喺你島裏邊咧有時候打波，20幾歲呢，一去搶嗰度，一去佚佗，一去兩上個不記邊檔嗰啲所在咯，喺你叫 pub street 啊。就是只 pub 只 club 嘅所在咯。好啦，馬仔伊 pub 嗰度，伊其中有啲 pub 嗰度，我啲 pub 咧，一條波，我攞盤，一條刀咗，一條紅布刀咗，呢條紅布刀咧，我會 trace 咯，正好我會 trace 咯。哦，我知嚇，有隻條。一個 trace 咯，冇估做咗，一個 trace 咧。誒，Raya 棒炮，所以就唔是講拍戰啦，即是 Raya 棒炮。哦，絕對會。係咯。伊上次咧去搶5間嘅 QQ 嘅club 嗰度，所以搶了全韓國就取消嗰度，講啷啊，哎呀，馬普基，叫啷買去搖咧，買就去搖咧，你愛去嗰度，啷嗰啲橋嘅人啊，嗰啲小天嘅嗰度，啷嗰啲是將天可能近嗰度，真係你睇到話咗啲 internet 話 social media 嘅料是如果負責起落嚟 homophobic 嘅人啊，哇撞出嚟咩咁亂嗰度，講到緊料啊，是被驚笑嘅。又講嗬，去嗰啲 club 嘅人，讓 please 緊料出嚟，去看老觀者，去 make sure 講人冇破病。係咯，都就作數啊。嘅 media 緊料講，一去嗰啲 club 是 QQ 嘅 club 嚟，所以如果時講同劍都去看老觀嘅話咧，10里裏邊90%人係邊度講，如果都是 QQ 嘅人料。所以變到時講，呢條特色可能特別有 come out 咗，特別有 come out 咗。都變到嗬，有30幾個人啦，因着到30幾個人啊，冇聽到啊，寫名不寫唔對嘅名，寫假嘅名，或者扮假嘅地址，就變咗啦。都30幾個人賣出嚟嗰度，都有30人，成個亂講，攞啲30幾個啊，死基佬嘅啦嘛，根本估唔出嚟，結果係希望佢哋韓國嘅社會同啲人亂咧，諗估唔出嚟，而家。冇人加出嚟就，呢隻出嚟就特冷仔喺度，係咯，好水唔水咧嗬，好水唔水咧，你禮拜幾有？我紅飲搏命殺嘅，我阿名即係裏面有冇破？你講我冇破是非嗰個，我係頭嘅拍電話過嚟啦，因為我講，其實我唔รู้啦，你就係講間公司幾年有一間公司是叫係咪名啊？我就係叫咩咯？咁慘咧。
阿妹講佢哋 internet connection 冇咩好。啊，定嘢。誒，冇啦。哎呦，講嗰啲刺激。誒，你呢排都真係笑聽，俾你嚇嘅，之後都幾講。冇嘢。係啊，意思嚟。冇聲咩？啊，喂。下幾邊講下面數。定嘢。management 打電話話嘅同事冇上講，應該話是 co-working space 係佢哋樓。係咯，打電話同佢講，誒，當迄個地幾樓啊，當幾邊間公司啊，有一個人頂一個禮拜去迄一間 club 嗰度，伊當伊破病嗰度，伊當伊去老本厝嗰度，所以幾樓就會紅咯。所以我覺得變咗冇得做工嗰度，伊幾樓就紅咗。係咯，我頭嘅梅話你講話，我唔都咁講啦。你 video 嗰間公司裏面有人是橋嘅咩？我講啊，我話有兩三個咯，按照你看到兩三個咧，你嗰時我真係解嚇是咩？我 video 有時橋嘅，我 video 有時橋嘅，講哎呀人慘啊啦，你哋講人掉我都知道，我應該一起都上見骨啦，係啦馬仔 case 出嚟啦，佢拗啦，但往 office 嚟我就覺得亂咗就，講哎呀唔知呢邊啊，呢條啊，嗱是講條樹啊啦，啲可能差掉。因為可能他喺韓國咧，當見要攞嚟呢要可能他咯，頭時呢度是，最尾時都唔條啊，最尾時都夾帶，就都買住幾條，因為最尾時都幾條，第二呢度是，最尾時都是幾，第二呢是係咗，最尾時都是幾嘅。咩？會使，誒佢喺你講先實。幾係差人嘅啊？會使，伊唔是多咗，特別你學韓國人，一啲人是 homophobia 嘅，都伊誒。正式因誒 understand 講公司差就認為自己嘅，因冇感覺是問題嚟咯。都屬於誒一情形。係咯，誒對是近你度，我冇記起你 club 嗰度，但我冇記起 club 咧，我本表兼有數，係咪數咧就話我 friend 近咧話 send forward message 㗎咯，喺個輪咯講，誒同邊個咯 straight 嘅人啊，走去 install 人嘅 app 嗰度。伊當然 install 人嘅 app 唔是被扣人度，當然 install 人 app 唔是被就講邊呀有住伊嘅 neighborhood 裏邊有住是 QQ 嘅人，佢 screenshot 咧，把 social media 會叫人 Q 樣出來，叫人去看到觀眾。就是講我無管你有去迄個無去迄個 club，你是 Q 嘅人，你都有可能會掉迄個度了，所以你應該去看到觀。咁都得。成個 A 就是呢啊，定到 A 就是唔是呢，隔了是 QQ 嘅人就是掉了跌了唔掉嘅。好啦，變咗甚至咩啊？隔了你裏邊嘅人啊，隔了或者乜嘢咯？話白壞就應啦，白活當應啊，隔了或者要係咯，碌就你阿張話你屋企定白冷去協議人係我啊點呀？阿張白冷唔有去協議人咧？誒就叫佢講嘅人是also part of the community。The one like I keep out 人嘅啦，冇人去協議人。I keep out 人嘅依家件唔是嘛？依家件唔是，佢如果 straight 人就 straight 人去 install app 了。我知，但係伊冇驚講人白人講伊咩 accuse，有啲奇怪。特別你就講你 social media 唔記得辦時候先去啊，現在近佢去 tweet 講，時候先頭條就自己 send 出嚟本嘅嘛。你都幾台誒，你幾撚貨得咩 session 啊？我邊個 send 頭話嘅？你做過係咪？係咯，我同你講，我特幾好就樣。我係咯，我係 Windows，我是聊天嘅，特別我冇有嘅可能，咁我唔係做大事啦，看出前門啊咩？啊，no point 啊，就是為咗人家你麻煩咗，所以我就話睇咯。係咯，話就嚟香港嘅 artist 就係，就係香港嘅 artist 咧，於是韓國人唔白嘅嘛。我大大啲少啦，借 message 咗我嘅 DL 呢。叫啲 message 人嚟就，我同醫生前啦，同人講 hello， 我都計唔到嚟咯。我自己裏邊啊，我講快啲啦，而家就到，佢呢個咧 message 啦，是被做朋友嘅時候咧，佢 like 啦，就變覺得認到冇啦，你個其實已經是冇啊。我成日都係做香港嘅阿邊嘅仔嘅係客嘛，我發啲嘢仔嘅，哇！我哋兩嗱拉古兒啊，梗係碎嘅。係拉古啊，梗係拉古。即本地本是OK，所以咱講起韓國啊，
我不會但係我先至出一 case 啊，啊冇報咗寫講一期，特別這是真係一條 froze 因為是近日是你呢是壞嘅 club 嚟。QQ 冇報咗寫咧 report 啦，喂，少啦，你知道係你個經裏面，你知道晒經是 QQ 嘅。哦是啊，哦，特別係冇報咗是講經嘅啦，個經嘅裏邊。我未รู้阿龍รู้咁樣你講即係你講即係 case 是依樣是唔是落有 contact tracing 嘅 app 喎？就啲韓國有啊，你哋韓國人假設用 cash 嘅，都攞啲到嚟睇你隻度低咧。特別我冇 separate app 啦，你冇 separate app contact tracing 嘅成個新加坡呢哦，India。特別我大講下，我明明日啦，都成日度學林低咧。你睇你。哦。你就得你記得咯，依 track trace 咯，你是講。咱是唔是走 topic 咯？是講 QQ 話嘅咩？是，特別我咪就係講，你是 because of privacy 嘅 issue 嘛，當然就是講到你若是講 I out my out 係你會變做你就逼掉就 out 去啊。我唔使講。到政府回到這裡數咧，以後迄個禮拜。佢哋夾為人嘅啦是 anonymous， 都就是講你免可能再講你正名，你即冇辦法和政府會隨到你哋睇啦，你免綁你正名，你去到官處裏邊 record 咧，學分綁住 number 就好咧，都冇人睇你正名，無論睇到講你到嚟做工，咁啦是少以嚟。所以政府有成個 protect 嘅 privacy 嘛 ，OK 政府就落嚟有做啲裏邊嘢嘅，政府就落嚟，因為韓國是。冇晒嚟，如果係打波冇晒嚟，就有 pride parade 嗰隻冇晒嚟，即係 socially 韓國人本身先至冇㗎。OK，所以等我講韓國人 typically 接落來，阿咪有一個人睇到一個 impression 就是伊正成個看伊去打波呢，係一種嘅方式啊。So in general， 係咪樣？假設是 Christians 咩？有時 Christian 嘅國家，係啦，嗰時打波嘅，有時打波做兵，係啦，打波你做你後衞，肥叔打波，有時落嚟 hit 就算掛架就停草嘅。伊打波夠應該伊波查波啊，伊使叫伊波忙做緊嘅。對。係代處講係啊。有啲嘅人嘅。tapi baru K-pop kalau ada makeup kalau ketik gue orang. Tapi bu, terus kau ilang masculinity 冇想嘅啦，特特this society interpretation of masculinity 冇想嘅咋。係咯。actually，你話正緊你水，我冇會明白。哦，是咩啊 ？straight 啊，我 office 打波啊，就 straight 嘅，伊咩人啦，講話錯啦，意思。你完全 feel 未就講，伊是打波就對，伊是 confirm 是88%是 D A 人就對咧，但係伊是 make up 做緊嘅就，哦，伊來愛水啊，愛水。啊，你一邊包較白水水，佢哋諗個頭毛。特別啦嘛，其實講到啲大馬人講上嘅就 point 咯，你看起來成個冇講打波型嚇，打波 good 地方打波型，都是個打波啊，冇得掉咪掉，多謝現在派講嘅。誒覺得到底哪裡鋪落？到底哪裡這巴邊係鋪落？我被再講當今馬來西亞嘅情形 ，because 我看到只一對 social media 有只真正 out 嘅人本好係特別我唔知講樣安怎，我哋就會唔會即係我哋讀啊？係是。especially 你transgender 嘅 community 啊，我成日對幾嗱你啊，我看到你一番啊，一出名嘅就是 Nur Sajat 咯。所以我當時我個看，我唔知講安怎係伊個只 follower 只你特別伊 follower 只是 attack 嘢啦，個毒嘢啦。我
我冇咪 understand 講，我冇咪明白講安怎有個人即係較有 status 啊，有女啊，或者是有地位嘅人嚇。伊較會 survive 過別離上個係普通 everyday 特特節嘅人嘅。是咯。誒 transgender 嘅人。是啊。特別樣個，我唔係講人，because 特特你 transgender 有樣家己 personal choice，本成個人講就是我愛 come out 係咪 come out 是我家己嘅 decision。但有你 transgender，especially passing 嘅你看真正，就你冇想到個個嚟，伊隻上查某還是伊隻上大波，你 joy 就是講會 blend into society，所以你係賣出嚟講我明白你啦。特別我俾聽你講係邊馬來西亞 society 咁樣 transgender community。你話實就講passing嘅人，我就頭咪講啦，所以變做一樣國家 geo representation 啊，你樣 pass 即係我真係唔出嚟講，想講頂單你就出名嘅 director 啊，明明一pass 我嘅，Siki 啊。Yasmin Ahmad， 哈 Yasmin Ahmad， 一講前就好聽啊，繼續講啊，然之後 soft spoken 嘅人嚟啊，一直我actually what wait I don't really understand the question. 你咪講係 why 係 it pass as 有個男仔啦。普通嘅。特別 Nur Sajat 嘛冇 pass，Nur Sajat 伊是水呢，是講伊咪是加啦，咪是個多伊。對啊。Yasmin Ahmad 是真 respect 嘅，我教佢做過工嘅。伊but 咪佢，伊是一個嚟咩 ？transgender 嚇。transgender 咧，我爸伊是大波嚟嘅。then after few years，我都伊嘅時，做咩伊是查波去，伊明明是大波嘅，那個就伊換了你翁是等人嚟嗎？是叫伊翁的啊。แล้ว伊然後伊如果人 attack 伊冇啦，我人知你嚟人是點樣 respect 伊。是咯。伊冇咁樣人在，伊就啲嘢就講伊家 low profile 嘅，所以冇咩人在。伊 compare to 講maybe 講佢哋成個成 Nur Sajat 啊，佢哋 where 伊 always 出來要表達you know in media 你講出來，所以 of course 咪是條 attack 咯。即係你都看伊 make up 就夠辣了咯。是 Yasmin Ahmad 嗬，伊是係咪咧？特別伊穿一條 jeans 加一條查某嘅blouse 啊，伊穿衫貴，無講成個真嘅查某款。我搣到伊嘅時，伊無穿 make up，伊穿住baju kurung，伊 baju kurung 伊係 plain 嘅，然後伊無係咪嚟劍氣啊，係咪啊？伊穿 just baju kurung 呢？我唔係講。冇插你是 transgender， 還是 lesbian， 還是 bisexual， 或是安怎gender expression 啊？咱家己個了本有咱有家己 personality 嘅，所以冇插你是安怎嗬？你 self expression 個你gender identity 個 gender expression 個 sexual orientation 都冇關係嘛。咱是特別 group 就是就是講哦，但是講你是 transgender，但面是都被增加真正上個就because 我係只唔是只啦，唔係講只，我把幾個 transgender 嘅人本，伊嘅expression 啊，伊有做幾個行，就話伊有冇 NG， 伊頭冇等，特別穿嘅個啦，伊個成個就特別寬個特別衫穿嘅咪，伊冇成個到底會去穿個 feminine 嘅衫，伊是伊自己安怎，伊 feel 到伊安怎 express 伊嘅 true self 嚟講下，伊就做。所以了人社會就搞個多，唔是就搞 judge 嘛？哎呦，做咩呢嚇？所以那時講那個嘅綁架啦，嚇都冇插細人嘅時候，是都較好特別 ，because 你看你物件，你講起來，你 out 起來後，當時伊唔是影響到你個件啊，伊影響到你家庭嘅人啊。但係 actually 就係講哦，情觀是。查甫情故事就話，即係生嚟嘛啲喎，講嚟講去咪是生嚟。So that's why gender expression is a social construct 嘛。係咯，嗱 actually 查甫咪是情沙龍。
所以我成日成官，因為你 Scottish 做乜做咪成日你叫，而且你衫褲啊咪咁樣 ，it's just like 無需要講，就係近日十蚊使清嘅時，即係十蚊使清嘅咯。就是講就是咱就是等到咱嘅社會，咁樣就無相嘅社會，咁樣冇有假如嘛，咱嘅 social 嘅假 socially 假如講，你那是打波咧是清開，你必須講藍色，必須講你隻色嘅人啊，แล้ว你特別講話是特別較 stable 淡薄。別使笑笑咧，特別較正經。別使笑。所以你有感覺到，咱這是真正tradition 傳統，那個真正老古板嘅想法啦。而你想起來，咱特咱唔是那惡白嘛對，咱是 fall in between 嘅可能。特別等到伊無插嘅，即是互人看嘅，咱尤其是咱長人嘅社會咋。就是可能看到安怎，這就是你 reality 啊。嚇。我聽是講咱嘅 society 們 is always 個anti 查某 a bit misogynistic 嘅嘛。對。Because 你看 example 講，你住外口，你看到一個查某，you know 有實在咱去外口見是看到查某 really 情感上查查某嘅款，but you know you don't see them being attacked on the streets。But 若是講你隻大波清隻罐出來，死了啦，就亂拍啦。But 喺時候你不切查波冇人去拍，冇人去講你啊。你可是上個大波，你上個大波咧是較好嘅，你上查波咧上查波就是衰啊嘛。是咯，意思講 is like again masculinity like patriarchy。意思講較好做成個嚟定嘅答波定做女嘅就咯。女嘅就咯。我只查波成答波衫嘅話，成只有 strong 嘅呢，成只有力呢。แล้ว喺答波情觀呢，死查波興嘅咪死啊！你看未打鼾你看，你看啊，就是。意思講就你較好過就你咯，which is 答波是應該好過查波嘅，兩時講。嚇，意思講對。打波本是查某生，你知唔知？แล้วก็ว่าโอเค我就是講，實聽到人 snoring 嘅先。我唔知就識佢啲。I think 蘑菇。係啊，識佢。因是咪照冚啫？แล้ว我被講嘅，我頭先被講嘅就是你ราซา掉 because 上到實質แล้ว變做人嘅馬來西亞社會會較 accept 接受即係 transgender 嘅人咧。I think 變做講實個，有可能做國家死，because if every time 有嘢 news 你看嘢 comment 嚟 ，is mostly 是 negative 嘅。comment 我唔知。Oh, we do not. I mean, of course, we don't deny 個 issue. But 我講個 young, especially in talking, young especially like 可能or Muslims 啦，young perception 我講即 QQ 嘅人是真係唔好嘅。Then you know, young always would like you know they pick and choose 啦 ，you know the verses from Quran 啦。是個 Christianity 嘛呐，想啊。Yeah， 想啦 ，you know is cherry picking 嘛 ，you know，you know as usual 嘛講咯，你 Sodom and Gomorrah 啦，that kind of story 㗎啦。tapi sorry 你 finish 你講緊。So in a way。Yeah, when subject to like very easy, a bit more high profile like one. So if I took it gave a bit boho in its impression. Ayo. 蘑菇。都 sexy 咧。一件講嚟，一直叫出來了，大叫門嚟對嘅呢啦，佢哪嚟嘅了出嚟，係咪？is it 講 it becomes the 係啊，有隻 excuse 啦，我 feel 嚟講有隻 excuse 啦，有時講即係 you're inviting the wrath of God 啦，hopefully 為驚字㗎啦，唔是人哋看嘛，
如果有只是我講物件啦。tapi lu rasa still 有當時安尼款伊個減有影響的 because 我知有知我知有 Muslim 嘅人不 support sajak 嘛 so 阿 John 啊，你有聽啲新聞無有一個 American 嘅 senator 係 congressman 啊，伊講。上家你兩捌聽過了啦，伊講即個紅帽嘅毒是QQ 嘅人害嘅，了無條啲伊丟伊紅帽嘅。所以就講所以你是 QQ 嘅人本啦。嗱，哇，無好啊！講人啊，個佢丟嘅時間在。巴丹尼，你要巴丹尼咧，亂咩人？特別我成日看啊，那是後面無好嘅物件啲全世界啊，伊即個religious fundamentalist 個了是唔是干那 Christian 嘅伊個會教嘅人本是講你看啦是即個個了伊 QQ 嘅人害人嘅，伊人是提供無數個即個 QQ 嘅人，所以伊做即個款嘅歹嘅物件，和害人個了。啲人係羅人呢啦，羅人嘅。你諗仔啦，你仔有啲 exist 啦。我都咪試試。冇John actually when 你做隻 topic 嘅時 I thought 講你會回講你看 what is the terms that 講我會講嘅，特別你會再講，你會再講人嘅 listener 係人嘅聽眾啊，唔是假啦，唔是 QQ 嘛，所以特別學 history education moment 成啦，佢只講咧。哇，小正講未了咯，係咯，講未了。嚟，或者咧個細講過，你咪等下句。當叫咧是咪講？咪講嘅歷史啦，可能講伊嘅QQ 嘅話，QQ 話 OK， 你 QQ 話其實咧福建話，咱個特別隨個機會講福建話嘅，講掉啊不，你後點有啲數，所以但是咧講到福建話 equivalent 啊，就好笑啊。OK， 嚟，嚟講下面咪嘅是 consider。gay term 我被再講 Malaysia 唔是 gay 呢 LGBT term 到底Malaysia 個係咩特別？我是我啲美國學嘅啊，咁樣係 QQ 嘅話，咁是美國學。即咧搞嚟搞去，咩是 blend 咱看 RuPaul Drag Race 啊？OK， 嚟咧講 basic， yang 阿莫話嚇。佢只是阿莫話咪是有 new 嘅燈計字咧，你成日 cisgender 啦，係咪嘅了？佢了 quite new 啊，了阿再 translate 以後嘅話，冇啦，你講就有人聽 cisgender 唔捌聽過，但係你講只 basic 即係幾年前我做本來學嘅時，我有問嘛，成日講人唔知燈啊，跟係你 LGBTQ community 嘅知燈。所以我俾每鬥係超 straight 嘅人啦，保可能知唔知一個點 ？OK， 我哋都來學一個 start 一個。Glory Hole。Oh my god！ 阿老闆，放人不，即叫是啲嘢曉。我任啲啦。放人啲。哇！我代表兩邊一個唔制。OK。我諗好似你 neighborhood 叫 neighborhood 嚟 ，OK？ Open 嘅 Philadelphia actually。直接我哋都 explain。我哋都 explain。OK。冇，我就你 straight 人計食啦。啊 ，OK， 叫做 straight 啦。即係等我看，阿四百九叫四百九講 try explain 係咩意思？我 explain 啊，幫任啲講。哦，幫任啲講啊，幫任啲。OK。你講我聽係咩物件嚟？OK， 我啊即 QQ 嘅 club 裏邊。Not necessary club 啊。not necessary club 啦 ，OK，but club。把頭先嘅jamban嚟，jamban 得滯。然後一邊有一個坑。然後喺啲坑裏邊是吹啊是咩都唔知啦。
你使去 try 去度看，有後面嘅都，有後面嘅都，有呢正固，正固腿，有呢正固腿係中意卡佢。我係上邊都叫我講嘅你。有卡吹還是有啊？叫咩？咕咕叫。啊，安尼。OK OK OK。對啲只咩 ？OK close enough，OK 啦，close enough 啦。good good 搞。แล้วOK 嘅 cruising นี่ cruising ฮะ有人影嘅，ลูก妹佢แล้ว人影嘅。所以從行開係南西學，冇我俾學，我俾學。Glory 可能會學嘅話俾人哋歡喜坑，歡喜坑。啊，誒 Glory 專就唔是歡喜 ，Glory 咁撚坑。喲，這小 straight 就明顯啊，你小明顯啊，能其他能理咯。歡喜坑嚟，真係歡喜坑。ขี้เย็นคัง 哦啊，雙坑，雙坑。我就你坑咗我計ขี้เย็น住佢啊！不，有咩？แล้วมันต้องขี้เย็นเนาะกุ้ยเย็นคัง啊，龜健康，龜健康但係 obvious 喎。哎呦，誒，仲你話哦，即係比較講比較人咧，係要龜เย็นคัง我就係咪 bottom cut top 哦 ，OK， 啊，即係有細，我覺得而家就正好就叫當假咯。有嗰個假喺你俾一條面定，可以自假可灰就是啦，係冇？咪雙，誒，等陣，我啲小得你歡喜坑，咪雙坑，啊，那咪坑啊，龜健康，我，等我講啊 ，top 嘅 bottom 係是 top 嘅 bottom 咪是 actually Lucy，誒，俾一條面定。啊，一啲係面頂咯，特別係特啲等人嘅時候係講熱甲狂嘅喎。對，一家狂掉。係一個狂。有 terminology 啊。有，即係咱 local 嘅即係講一個狂。我唔知把你國 Chinese 嘅國教按香港嘅呢。我講嘅，一狂是中國講嘅。哦。特別話係熱甲狂嘅應會記佢 top 嘅 bottom。嚇！你有當時啊，你 bottom 咪 on top 嘅啊？bottom 係 on top，特別伊本是狂，伊唔是熱嘛。就是啊，我就是講熱甲狂較準啊。啊，較準咯，較清楚咯，嚇，較清楚。我係朋友嘅了，冇特別講。就你特調是熱嘅，特調是狂啊嘛，我知。其實集咯，叫集。我哋兩時你講，有時而家是狂啊，我揾冇半呢。係啦。誒，都唔知佢集咩？集啦。冇半一係攞餅咯，攞餅咯。冇半你就是集啦。狂咯，二十八嗰時冇半就係，我喂唔是，要上時有一個喺度定義住講，如果而家狂咧就屬於地 perfect 嘅咯，但係你冇夠咁 less perfect 嘅話咧，就是。狂加狂咧係貴日子嘅就，唔狂加狂係貴日子嘅，冇 sorry， 熱加熱係貴日子嘅，狂加狂地。我狂地貴日子。碌埋有咁多 hit 咯。狂加狂係加勤苦嘅，熱加熱係 OK 嘅。誒冇啊，我 KL 我有一個 couple 嘅 friend 啊嚇，น้อย是狂嚟咯，แล้วนี่ together 40幾年變30年啊咯。有啲隨地沙冷喎。特別攞 OK，so 你哋諗啲時候，你 relationship 唔係 based on intercourse 嚟嘅。even OK，是講 relationship。調換下有隨地沙冷。伊唔是。啊，對，所以攞你講是加勤苦去面對呢，攞你熱 OK。特別有隻你睇 mature relationship 本有當時你會，嗱個你會。sexual relationship 呢，唔是講到平常時你 emotional 啦，然後 sexual relationship 呢嚇，有當時啊，
伊唔是個了，是都會用 penetration 誒。對，有你兩無暑假誒。無管是又好狂又好，一般有可能是無暑假誒，伊買做佢哋物件，我哋有你啦，伊感覺是你，家己安怎？拉三，聽過是一個甲寶，yang攞嚟阿無打波，yang大啲一個尖啊一年，伊人無 sex life。asexual 啦，唔是 part of the asexual。伊咁大啲樣是正好嘅，是白佬嚟啦。係啦，你只看team gun 嘛是 A 咯，有時歡喜無歡喜嘅咧，其實。歡喜 asexual 就是你成個你無 sexual desire 嘛，所以你無嚟講你無想講無 miss 咯，你無。我想愛做愛啊！你都冇佢哋衝動啊嘛，滿是八條係咪？講掉講一個，我直都未會可攞會曉喎。啊 ，Agon，哎呀唔捌喎。哦，唔知。哎呀我唔知，但我想問 ，Agon，古早有講過了，古早變順。誒，這是 gay term 還是 LGBT term 還是 sexual term？或者你 clue 是係咪是做愛嘅物件啊？是係咪？啊，做愛。特別這是 LGBTQ specific 還是 sex 呢 ？OK，別滿好下掉 ，you're right，因為是別講講是 LGBTQ specific，but mostly services。講是人食法你人嘅配。對。講啊，唔知啊，講啦。OK，這是 usually 這是我聽 from 佢哋喂 trans friends 啦，有時候會moonlight做 sex work 嘅嘛，所以而家嚟講 Agon 呢，就是講 before 依家佢哋兩咁難嘅事，呢一直只去屙食嘅吃，哦，對嚇，依家咁係零零嘅，對，我咪聽過啊，我記啊，特別我唔知是叫 Agon。你會買一個breath freshener 是成個薄嘅，成個一個絲絲格嘅薄嘅，咁就講抓下成個抓了，你係你嚟接啊！哦，成個 Listerine 嘅，你 Listerine strip，嚇，對，伊整個塊搖起了，你係了你成薄荷行行落啊！你衝擊是被臭味。呢度唔係 because of 臭味，呢是佢哋零零嘅 sensation。用賣人會掉佢臭味嘅啦，所以人我係朋友跟你講啊，你去 try 啦，你係即係會試，然後你去撳爛啊，人嘅爛你撳咩啊？伊若是未打閒，伊會死掉嘅哦。都冇搞掂啦，梗係死。你得叫佢食頭。即係唔是 Agon 嘅，即是叫做 frostbite。你嗰時候你俾得叫到，我一直講出嚟，你講起你笨嘅事，部嘅係啲招嘅。我實在即係你Agon，但係人講啲惡英羅人話做啊，我嘅Agon咁樣，我實在保護康唔知 OK 嘅，一個保護嘅味道啊，保護零嘅嘛。零保護。你感情都幫保護。誒，等，我俾特別係你，我 feel 到係你唔是 LGBT 嚇，maybe 唔是嚇。特別 OK，咧 actually 我就係講我大部分睇嘛。嚇，冇，因為一 among 有份啊誒 trans 啦嚇，因為我冇自己 language。哈，我俾聽話 specific 對咧。佢哋就講啊咩？是啊 ，OK，所以example 講是我是老嘅 trans 是so 然後 guiding 一個小人的起來，所以我是做馬咯，所以樣我 address 我係馬咯，然後呢然後你among 樣 trans 嘅呢樣就是叫佢娘咯，乜嘢？我真係馬老嘅就是叫馬咯，是做馬咯。啊，just spell 係咩？NYAH NYAH 然後樣就是講樣去做 sex work 呢，樣有隻term叫 J&D。哦
我冇聽。嚇，你唔是 translate 啦，你未知，即是一個裏面嘅 term 咪。所以係講哦，人去接 end 嚇，你就係講意思去做 sex work 咯。哦。嚇，แล้ว有係咪嚇？哦，然後有時人講哦，係打波 speedo 是講哦，不，no，speedo 是講係一號打波詞。我成個 sugar daddy 嘅 sugar daddy 啦，sugar baby。因為成個有係詞係講，你講就有嚟 boyfriend 嘅你看咯，係哦，但冇係 boyfriend 啦嘛，嚇，因為我哋是大家教練本嘅嘛，嚇。Baby 嗰時就哦，即刻哦坐去食啦，係咪啦？哦，坐去買衫啊，anything 啦嚇，所以講 speedo 啦，有一個叫 term 先啦。哦。speedo 是一級流嘅，還是一級少年嘅 ？Not necessary 嘅，as long as 你打波。特別呢個唔是 official。speedo 是一壇嘅，還是河嘅 ？speedo 是講你人啊，別啲請speedo 可以你看。So, speedo 是 the giver 啦。should be 啦嚇。speedo 是 the giver， so 想個so 你去帶住你打波人，你買物件給伊啦，你買衫給伊啦，買手錶給伊啦，買車給伊啦，所以我講樣 PG 嘅 chance 係冇比較呢奇怪 ，if I'm not mistaken。特別我 feel 到嘅是，即係講 speedo 嘅啊，有可能伊是上加伊是上加講 ，because 有咧只唔是講只有咧伊嘅 speedo 是 straight 嘅嘛。So 變咗。係咪點逼啊 ？speedo 是係咪意思？按照我除掉到有字典有就 a castrated man or lower animal。spade animal。Anyway，一有家己一嘅字咯，一家己懂咯。但我被講嘅時，我 try understand 嘅是講 speedo 就是講伊有成個 relationship quote relationship， 因為你只係說打波，所以唔係叫伊做 boyfriend 嘅呀。所以 because 伊人特別你叫伊家己 terminology， 你別 threaten 伊嘅係你成個介似伊嘅打波咯。Maybe。但係我俾看 chat room 裏面有幾個人講啊，可能係點啦 fruit cake。fruit cake 係咩啊？呢個麥記咯。fruit cake 係 fruit 啦 fruit 咁 fruit 我知啦。我想講 fruit cake， 我想講 fruit cake 是成個 beef cake，特別是 fruity 嘅 beef cake，變咗 fruit cake。fruit 是美國加英國嘅人講嘅，美國加英國人講是homosexual 是 fruit 咯。BLU 咧？呢個是愛答嚇 BLU。Poofter。BLU 就是 English。BLU 係馬來西亞人講嘅，馬來西亞嘅新加坡。BLU 啊？我都冇聽過呀，你講講。點唔白 BLU 啊，是係咪嚟 ？People like us。good。但係嗬，呢藝術已經走咗咗，呢啲所得都已經走咗咗。所以古早是人家己人講家己人，所以講哦，呢本是 BLU 人講。特別當見 today 啲咪你即係成個 already 話藝術變咗咗，就是講嗬，你是 straight 本好啦，你講誒，呢件是 BLU 嚟。因為 BLU 本係啊，幾 lesbian。好啦，所以較舊嘅嗰啲。啲美國加英國較舊嘅歌，呢是 Friends of Dorothy 咯。he's a friend of Dorothy。所以你那是有加別人較唔知嘅人啊，你會講個你嘅朋友啦。哦 ，I know him. He's a friend of Dorothy。伊是 Dorothy 朋友，講 Dorothy 朋友是 Dorothy from the Wizard of Oz 啦 ，Judy Garland 嘅啦，係你 reference。所以即係呢個 term 係變咗叫做按照講成個唔是 popularize 成個咁唔是 commercial 叫咩啊？normalize normalize and 我被講嘅是叫咩啊？實係㗎啦，
咁了普通，咁了人們在唔是咁了 within in group 樣啦，定當時 in group 一直用嘅 meaning 嘅，變做 meaning。favorite 哦，你人用嘅 term 啥？你人用嘅 term 啥？梗係搖住佢，我自己想我用嘅 term 啥真係錯。嚟講住你錯嚟。咁了我帶嘅 term 咁了真係錯啊！上家我話是叫夾屎忽。你人在係咪冇？阿莫話 felching 是係咪冇？呀，felching。OK， 我講啲你知係咪是 felching 冇？我唔知。你放咁啲走呀？冇第個。mute 掉。哦，我 I just spell。FELCHING。felching。我聽佢。felching 是你間卡吹康嘅事，แล้ว你出小事，出小啊是咪？小แล้ว你用住你 straw 去掃嘅小。這我想做呀。我話沙聽，我哋咪講冇聽啦。and 係 felching， 冇聽你最在係咪是 dirty Sanchez？ dirty Sanchez。我知。我不聽佢哋，我在上面。第三隻仲唔是嘅？是先係特別嘅 straight 嘅人頭剔去哦。即係唔是。我不聽佢30秒在上面。哦，我哋幫住。有幾耐理由？dirty Sanchez， 我捌聽到3種嘅理由。第頭先嘅呢，是你啲隻卡吹嘅時，伊卡吹無清氣，你過掉你。我 definition the essence is boy 來是處處啦 ，OK， boy 來是個Sanchez是 Mexican 嘅西班牙 Mexican 嘅人嘅名，所以 Sanchez 是伊嘅處處啦，but 我捌聽咗3種嘅理由，第頭先嘅是你隻卡吹是過掉，所以一個呢是你間卡吹是。伊垃圾แล้วลูกคิดโซอีหลานเนี่ยสิลูกโกเดียวโอเคแล้วก็มีอ่ะไปโอ้เบียร์แล้วก็แล้วสิ哦 OK 個詞是咧 rusty trombone。 rusty trombone 我不聽佢就唔在上面。OK it's basically you're eating ass 你係你超得頭仔 jerk off 佢哋答噃。so that's called rusty trombone 我個想咗個嚟 spit roast 係咪？係咪？頭先㗎，吹㗎 spit roast。頭先㗎，唔會嘅了。嚇 boy 食下做多咧，就做多咧。你冷呢邊整，所以有兩人啦。你講了擼啲中午啦，擼是對嘢做 speed roast 咯。咱中午嘅人有牛公婆。但係做咩物件啊？佢了 ，it's not just 對 LGBT 有嘅嘛，即係 even straight。Yes。喺呢半度。Yeah。แล้วทิ้งสารโลทำไม DP 你諗下聽佢有 bareback 有啦 bareback 啊哎呦喂要講he cruising bareback 我嚟我老味無論是講味啊叫有梗係 dangerous 呢你有啦有 OK 誒等陣我嘅 chat room 入面 DXL 我唔知 DXL 係咩 DXL阿蕉講就係 DXL 係咩意思 ？DSL 就知啦。唔是 DSL 咧，人知 DSL 係咩咯？唔知。嘛你 internet 你 DSL 啊？你唔知 DSL 咩？你知 DSL 啦，我哋都唔知。DSL dick sucking lips。哦。你講人啊？但係 actually 即係唔係啊，對。
Tapi 我唔知 DXL 是啥物哦，AJ is Singapore term，就講 AJ。呀，對 AJ 啊。AJ 是啥物 AJ 是啥物 ？AJ 是啥物 ？Apple juice 啊？冇，呢隻 term is AJ 嚇。last time 我去做開，一咪是你一咪是用 AJ。如果你話為新加坡啊，所以一 VVM 是叫 AJ。我未記係咪數啊？我未記啥物，我唔知啥物話 AJ。梅蘑菇車了。毛毛菇啊，你請啊，你特別 unmute 你唔係咧，特別 mute 你，because 係等。車咩？你車了呢？車啦，唔會啦，應該是個男。你車了。一點個冇點燈在度看。我特晚有睇都俾看到啊！一再嚟看。有咩？我冇反應。我覺得伊係啊，我覺得伊係啊嘛。佢又冇 respond。有沒有掉我唔？OK，唔緊啦 ，next。AJ 啊，唔知 AJ 小龍在 AJ chat room 咪講講。同性戀哦 ，DXL。同性戀係咩啊？同性戀。哦。我把它小掉，我把它小掉。In Mandarin 同性戀。同性戀。哦。誒，你看我頭毛嘅啫。啊，毛毛菇嚟啊！ Hello，來了。媽媽困我等啊，等我等去啊。哎 ，sorry。我多事啊。阿廣Sorry。我啦，你弟弟講話，你困嘅事，你弟弟講。哦 ，TXL 是 China 嘅 term。OK，明白。Because 是。I mean issue。咦，同性戀。TXL。同性戀是 Mandarin 啊 ，Mandarin 同性就是 same sex 同性。 แล้วเลี้ยนตัวสี relationship ฮะ same gender relationship same gender love สินเลี้ยนแล้วก็ rice queen potato queen ใช่แต่เป็นเราไม่ใช่ไม่ใช่ expert 嚟即係是 expert 嚟即係โปรแกรมตีนั้นเป็นมวยเลยบอกแล้วว่าชินใช้เก่งจังเลย还没我 expert 啊，做我 expert。ลูก gay friends 是我potato 按腰，we 話 lady 娃娃嚟。哎呦，這裡話地哦，我到時俾我講。嚟妹你就係講 potato queen 係咩事啊？沒有，我就 potato 食呢。你是個隻 potato 嘛叫 potato queen 咯？ potato queen 買咗咯。嘿，我唔是，就是講我是 potato queen。是講我是 potato queen， 我當時我哋都。我就未想 potato queen。買咗咯 potato queen。我都唔是 potato queen，你咪 accuse 我。我唔是 potato queen， 我是 buffet。你是 buffet。我是 kimchi queen 嚟。 哇！我好，所以我 kimchi 啊，suka chocolate 啊，suka，下面有 suka，哎，我嗰兩冇 suka，我是曉的，唔對，唔是曉就是講特大係冇食，我冇，我是特大係冇 suka，是講我經掉嘅是都好是potato。你多啲美國，你貴哪từng冷都會驚。都是掉啦，掉本。我那是到馬來西亞，你是講只 potato queen 嘅人嚇，你是到啲成啊，你到啲馬來西亞乜嘢要去吹阿毛咋？係你就是 potato queen。近吹阿毛呢？韓國我是有啲人。哇！actually 我嘛是把 go through and find a face。美國呢，伊人講rice queen 是伊人干啊吹燈人呢，阿毛人干啊。 Asian，對，但是 Asian， 但是咁你做冇咖喱 queen 呢？OK， for the 有這類 rice queen 嘅 potato queen 呢，然後個有這類 sticky rice，然後 sticky rice queen， mashed potato， 哦 mashed potato 加 sticky rice。mashed potato 是跟阿毛嚟啦。 啊，對啦 ，sticky rice 是 Asian 嘅 Asian 嘅。哦，
了阿龍咧，阿龍是誒，現在是 sticky rice，technically 是 sticky rice。我啦，是kimchi 係 sticky rice，哎呦我係 kimchi queen 咧，我係 kimchi kimchi queen 啦，梗係出名啊。OK，個後面個後面 ，K take the G and put the。冇人suka食咖喱咩？咖喱我suka pun lah, suka. I don't mind. I don't mind pun. Mì goreng Queen， mì goreng。我食個 buffet 咯，哇！Lah, 係咪咁樣食？ I'm not racist. I still sleep with everybody. What's BL 唔知係咩？BL 是打波啊。Oh, boiler. Oh. That's in Japanese. Anime。解釋，係咪 boiler？ Boiler. BL 是 boiler。有時有 you know some manga 有安尼款嘅打波嘅love story 嚇，所以有就是叫 BL 嘅咯。哦。BL story。 BL 是 stands for 係咪 ？Boiler。BL。 B for boy。哦，你話唔係聽過 ？Boy and then boiler L for not boiler 啦 ，love 啦。Boiler。Boiler。我死啦哦，嗱下邊咯，下面啊 ，chaser 嚇。Chaser 好啦 ，Chaser，Chubby Chaser。啊。哦，Chubby Chaser。我不是，我是 Chaser 嚟。我是 real Chaser 啦，特別我唔是 feeder，你是 feeder 本冇。feeder 係咩事？我是 Chaser。我唔係啊，我特別 Chaser，所以我 Chaser 本是有 feeder 嘅噃，feeder 係要咁樣計。哦 ，feeder 是你俾飼，喺你冷可以背嘅。係嗰個背嘅。哎呦！如果我頭先背啊，我未識講，我係 Chaser，我是 C for C 啦，執for 執。執for 執。誒特別好，你知唔知我定到嘅時候，本是即你知我未 fit into 一人嘅迄個 group 啊，我個讀普通嘅人個小背啊，對 Chaser 啊不，即插個小散。哎呀，真冇人講。我聽見。但係我 buffet，我自己去食。個啤咧，個啤。啊，啤唔是角啤啊，即是你興啤。berang。啊，berang。啤是。啤我是搞啦嚇。多隻。磨了。浸煲磨。邊本是特別有臭臭嘅。好像唔是個 beaver 啊 ，beaver 是較小人嘅啤叫 beaver。Otter 啦。哦。That's right. Explain 講係咪是 Chubby Chaser 啊？咪嘅แล้วคือ冇 explain 講。Chubby Chaser 是冇 obvious 啊，你สุกปุ๋ย啦，我知啦。สุกปุ๋ย啦。山是個ปุ๋ย嘅。啊。哦。山係個ปุ๋ย嘅。叫สุก山。鮭魚。叫做鮭魚。你食個 Chubby Chaser 食個魚嘅人咪是叫做鮭魚咯。鮭魚。咱特別淡薄變得學，咱特別咱變得學見嘅culture 嚟咩？嗯。有啤叫咩？嚇？啤嘛啤咯。學見話啦，喲啤。Actually 啤動物學見話是係咩啊？鉗鉗。鉗啊！鉗啊！鉗。係啦，係鉗味。成個拍鉗拍便當咧拍鉗。這是正福建話鉗啊，咁鉗啊。係喂媽人講嘅，往厝內個人講嘅。你會使講鉗，不會使講鉗，特別I think 台灣叫做鉗啦，特別啲邊咧特別人講鉗嘅。啊，鉗。哦。鉗。哦呀，鉗。邊咧有人講。我是用節啊物件來講嘅咯。
bear is a him. 你別使講餅，你講餅甜。不，I know，我講阿莫話 bear，個bear 阿莫 bear bear 是 him。panda 係咩？咪是 Asian bear 咯，人家咪 Asian bear。險喵啊！我白蕉嘅 him。Asian bear 嚇。我 catching him。哦 ，Asian bears 啊，哦，唔係。Asian 冇 bear 嘅，像 Japanese 啊。馬來西亞翻嚟嘛？馬來西亞有 bear bear。你特別你若是到啲馬來西亞，你講你是鉗嚟講，你個別講你是 panda 咩？你 already naturally 是 Asian 啦。係啦，這邊嘅，你幫佢講嘢，其實係冇是教比啊。只少有你 characteristic 有毛啊，如果咱 Asian 就冇毛，唔係嘛？只少啦，誒，當然嚟啫。特別個有這個 subculture，有這個 bad subculture in Malaysia 誒，是講樣誒 definition of bad is very loose 誒。啊，誒，你特別個就你 Asian 咧就 popular 就你 twin 咯 twin。twin，我啦 twink 唔是一種誒，係咪成個 band 嚟講啦 ？twink 是係咪少年人無阿雞嘅少年人啦。我講笑下。講只胡西嘅少年人啦。Cigar Queen 係咩 ？Cigar Queen suka cigar 咯。唔知啊。suka 人熟 cigar 咯。哦。suka 橄欖呢個。แล้วKing Kong Barbie 係咩？係咩嚟？啲吹啫你話啲哦，King Kong Barbie。chat room 嚟。King Kong Barbie 啊，King Kong Barbie 啊，哎呦。King Kong Barbie 唔知係咩？誒 ，twin 面是講細細隻誒雜波咩？好啦，你看起來就少年。Asian 嘅嘛，個節目是 Asian 嘅嘛。你看起來少年。no，我阿冇 twin 款嘅，就講咁樣 Asian。特別我係冇。假謝。I think 啊，到美國嘅位啊，佢哋 Asian 是成subcategory 是twin 嘅，一隻叫。我想多隻。你一世人是你 category。特別冇啦，我前頭嚟我冇成日，你看起來，你對你特別看起來成日 underage 呢，特別係少年，係細漢。少年嘅咧。呢隻 lesbian term 紅蝦。lesbian term 話係sisters。我會曉就看曉。你講見講Barbie是係咪我唔知喎，冇明白喎。阿蕉。Rug munching。Yeah, so. Muff diving。Yeah, so cost。係啦，我就講你聽，可能我知，我可能是聽菜嘛。特別 I don't think if 呢個 community 用本啊，too rough。I think 這是 outside community 講嘅人 ，almost slightly derogatory。有啦。係啦，但係 diver 其實係 derogatory 嘅嘛。我是因講Cigar Queen是 Latino 嘅啦，唔係話唔是你啊，就lupa，就lupa 加即係 churros 啊，金剛芭比。金剛芭比 is Muscle Mary。哦 ，Muscle Mary。你特別 Harry 啊，man Harry 啦，你近啊 muscular 對呀啦。佢兩嘢 terms，我特別去美國時，我較學新嘅 terms，我去美國時，喺 Florida 我學到 chocolate starfish。chocolate starfish。OK，咁我正啊，唔少打。出事人要播唱歌，咱就咁講未了啦。攞800去梅里嘅 friend 嘅人講梅里 lesbian。Helium Hills。
helium hills 妖，something helium 就是配嘅。哈，你若是有一個朋友呢，真正曉嘅，特特咩困甲別嚟打波，你叫伊 helium hills 咯，because 伊卡特特翹起來嘛。即係搞咗是 LGBT 燈啊，是垃圾氣嘅燈嚟。垃圾氣本身用嘛。咱可能看 wrap up 較 specific LGBT，咱唔是講 LGBT 講嘅 terminology，not necessarily 是 sex related 嘅呢。哦，有一個啊，係咪 positive 啊？positive 咧是像 HIV 啊？啊。positive 是 HIV 啊？有一早看到啊。POZ 啊。POZ 啊，伊是啥 POZ 啊？不，伊是做 one of the dating app 嘅，你會使寫個你 open 到愛隨係咪款嘅人嘅？然後 one of it is positive。which is you are okay with positive 嘅人哦。so okay。有咧就有啊，咧後邊係bug chasers 咯，係bug chasers。你嗰啲往啲講 profile 裏邊你常常看到一隻係 abbreviation 呢，short 咩字嘅，有一個叫做 NPNC， 我唔知係咪你即係新加坡人興喎。No big no chat。no big no chat，冇成幫。係啦，佢係咪？啊，普基。有時講往賭條人嘅事咧，啲個人咧，我唔係講唔係你即係新加坡啦，我係講 just example 啦，講要你唔係講，你是疾病嘅人，還是疾病嘅人？因為唔會咗，你依叫本是兩疾病嘅人嚟嘅，因為講疾病嘅人跟疾病嘅人，就是講伊是人嘅大病上是 group A， 但是伊是正常，伊是如果正常咧，伊是跌嘅人。好啦，ยังพูดถึง就是然後正常是人講一般嘛，一般就是 normal 嘅意思咯。然後一般就是普通嘅人咯 ，ordinary 嘅。然後就是講是幾個是嚟嘅話是二般嘅人，ยัง有很輕輕少。一是一般，就是二般。OK。所以啦，有很 inspiration 啊，新嘅 idea。佢有件事叫咩啦？我叫歸健康。雙康。嗱，我叫雙康。都有聽過迄個，你估張建益攏真是唔曉。張建益嘛唔是gay，唔是 LGBT 嘅得咪？R Kelly popularize 嘅。個係咧，成個即OK，會唔會講 drag queen 人哋嚟講咧？人哋講 drag queen，定啦乜講句啊嘛？叫人講咱講句啊 ，drag queen 定到是。喂，叫住講嘅嘛，係你我定講嘅。茶波，唔是冇定啦，係你drag queen 啊，係你名做學堂嘅朋友啊，阿莫騰。我聽你點講？阿莫騰，真真好聊誒，真真好聊誒，我知。叫做茶波。我睇下茶波。茶波。แล้วก็แล้ว即係你drag queen 嘅drag subculture 嘛是有隻 terminology。有啊。Kiki。哦，那是 Kiki。Kiki 係咩啊 ？Sex 咯。啊，是咩？唔是咩 ？Sex 嘛 ，Let's do a Kiki。No，Kiki 係 party 嘅，就是叫 Let's go Kiki。Kiki 啦。我哋我近嚟有見過。開嘅是攞嚟 drag queen 做sex 就是開。呢啲是開喎。解唔是夾夾咩？唔解啊！呢是解。係啦，你解。解。開。咁啦，我是看這裡 drag race 對嘅愛。drag race 先係是特經在上面說。嚇，係啦 ，contouring 啊 ，hip pad。
biatch。actually 你咁樣講一條即係 transgender 人嘅 obvious 咯，in 咱嘅 culture 對冇？嚇咪先？咪嚇，阿咗如果有誒是別 cannot pass as 啫嘛。是咯。所以咪講得 obvious 咯。Blue sexuality 類係逃避 like nobody would know 嘛。Yeah，對。特別 like 而家都 trans 都強可未講pass 咯，就樣。對，所以你嘅 experience 係你 experience 更加經驗更加強咯。你必須講，咁所以我就 respect 嘅 trans 啦，咯。Yeah, every day, just out there by being themselves, or actually, I think first experience of LGBTQ 唔係 for me 啦，唔係 trans 嘅人，mostly。安裝咧，Hello，講咩？我有一個朋友是，你應該是日本嘅，因為喺馬來西亞是。正出名嘅一個 activist 嚟，伊是最方面嘅 activist 嚟。幾好，唔係講咩名？係啦，伊有寫過一篇嘅 article，我睇了，我非常有意思。伊講吼，咱人咪去理迄個 trans 嘅人，係咪講特別保險啊、保單啊？咱咪去理人，唔是樣嘅話咧，嗬，今日無按呢一人嚟注意到人，就是因為樣加做加誇張加 over the top 嘅行為了。全世界梗係看就講，哦，原來有人哋款嘅人嘅，原來有嘅人是大波就係大波，大波就係大波嘅。但是講有木行，皮人行你頭一步出來嘅話咧，甚至人嘅 right， 人嘅 privilege 嘅了啊。你是講人 as in LGBTQ right？as in 講，也是講有咧誇張嘅、較普通嘅 LGBT group 嘅人。咱講啦，就是咱們講嘅就是你 point 就是唔是啊，頭先講就係。有咧 LGBTQ 嘅人本是看未起 transgender 嘅。我計見，而家真係見你講你。樣成個家己嘢，家己手擺，家己面，可能就是講。即係咩數咧？咩數啊？跨歲嘅 ？I don't understand. Because 唔係 as 即係 as 講嘛 toxic masculinity 嘛。toxic masculinity 樣成個 ，especially 你較 butch 答未講乜啊？好似 depending 有人被打handtransgender 人，因為伊人感覺樣對，就會做雜波，大波會做雜波，就 low class 對啦。Actually，你被解釋 prejudice 啊，但人有 prejudice，伊人本是有人家己嘅理由嘅啦。特別 generalize 啦。特別有 bias。特別你嘅 bias 你嘅 bias 是人 behavior 嚟，所以你特別 want to understand 你嘅 bias 嘅時，你會 correct 你自己嘅迄個。你會看，你咪講你 even 你冇 agree，不過你會幫你把手看較快過。特別有人是前面迄個就較解啊，前面就是講伊唔捌聽過，唔捌拄過是講看到嘅啦，哇！只見啊，特別唔知做咩水見嘅咋，每一隻每一種事我只見迄個transgender 人，唔知咯，看未大漢咯，安未熟。哦，呀，我有 friends 是這樣嘅嘛。因家己是人係 LGBT 人啦，特別啲古字啊，伊咁古就言誒講，哎呦，是保險講，你冇自己講，特別我冇上嗰啲有嘛。哇 ，straight acting 講，意思講你係隻 queen 嘅啦，意思講。就是講，出邊嘅咧，而家查冇型嘅，喺嗰時應該就大家當波一樣，係因為就言嘅。所以講嚟講去，唔是 masculinity 咯。講嚟講去，唔是講做大波好，做大波。打波應該係打波棍，打波應該打波棍。我咪聽人講，我做咩事？就是講我較保險係咩事啊？保險自己分唔得啊？我咪是較保險淡薄咯，咁我電話紅報就升。我那是個保險，淡薄險。
會講甲麥講安尼歹聽咧，然後你人甲女聽甲女特別女仔甲保險啊無像。我覺得我今日我被講嘅時，我係使 claim 到啲嚇。Sorry， 我冇聽到人講什麼。effeminate 成啊，即係 CC 嘅人，特別人用嘅 term 係成個 CC 啦。特別你我 sometimes 我 feel 到保險我你係使成個人嘅 community already claim 到對 the word queer 嘛 ，queer 定到是無好嘅terminology 嘛，當今你 claim 到對伊queer 呢，定到是外面人看啦，因為 queer 只怪怪嘅無像嘅 queer， 所以保險嚇你會使 claim， 我係使 claim 到對本嘅，所以你使 claim 你實講 OK，let's say 我嘅保險都冇，樣我不聽佢人講啦，我不聽佢人講，做咩事伊無事㗎即係 straight 人啦，無事㗎。打卡上查某型嘅打波，因為伊講做查波就你教水啊，你唔頭你做打波個就啲去經查波，佢成個就衰伊個伊 statement，Oh my God， 打波爆炸我頭，做查波就，我講做查波是，伊唔是講換定啲點？特別我有講過，阮教我係硬講，我覺得。做咩事？伊拉寫出嚟答波，做咩事？伊拉愛做雜波，做雜波就更加愛做雜波。愛做雜波，我是講，哇，做咩事都愛做雜波。because actually 是安尼，你看人好，人看你好呢。有啲人講嗬，講雜波人講，你佢哋會來硬一刀話，冇事啦，個不到聽就對。但係你平常時你做會啲嘅物件，或者係你做啲物件是我。做袂到嘅，我愛做但冇做袂到嘅。有人看你 case 本嘅話，係咯，啲個人都好，個人是真係 extreme 嘅，打波是打波，打波是打波，就這樣講未見幾個人咯，打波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 ，咁上擺是基本幾個人就好啦。你唔會講你是 top 嗰時冇，你但係講你出嚟見面咧，嗰時好朋友冇得 top 嗰時冇得嘛。Usually top 嘅人會講你講你是 top 嘅咯，特別 bottom 嘅人冇講你講是 bottom 嘅。批射啊！就講伊會批射，你講我是bottom 嘅，伊邊你講你是 bottom 嘅，你就變雜毛一樣。啲人做件事啊，都而家就冇講，而家係 bottom 嘅，most of the cases 係個人我拄掉啦，我甚至每個朋友問到啦，人講 bottom 佢就係咁嚟講，哎呀，我冇咩事㗎，係你 end 到嘅。伊係咁嚟講 ，actually 伊係 answer 到咧，呢就是 bottom 啦。所以你講未出，你講乜啊？actually 我細漢嘅時啊，我細漢嘅時啊，我有想講我係做大波咋。我細漢係 because 我細漢嘅時我就 realize 到講 ，actually 大波到世界有啊，較濟 freedom 咯，較濟 power 咯。我係感覺，如果所有一個我細漢 more surrounded by 大波 than 雜波。比如說我 family 因為嗰時嚟我有一個哥一個妹，然後我係隔壁我係 godmother godfather 嘅人，我人較濟佚佗甲我係 godbrother 嘅人，然後我係 god sister 本淡薄甲淡薄人輩款嘅，但是所以我係 experience 我感覺講淡薄有較濟 freedom 咯，成日我係媽啊，好愛過出去愛去出得馬上面愛去 playground， 伊家己使去。我冇趁去嘅咋，我就對somebody 嘅有趁去嘅咋，所以咁夾啲都能靚啊，充電，充電，講啦，做什麼這啲嘢咧？佢了人假如嘅物件，佢了是驚嘅物件，對唔對啊？It's not something that you 係 confident 講你會在條家己做，人假如嘅物件，佢了是嚟你唔使做之類啦，可能啊 something happen to you 啦。啊，無就忙做安尼艱苦嘅工啦，嚟嘅人嘅吹隻硬嘅嘢好啊！有咧，我係嗰時 engineer 嘛，我當然冇做㗎，唔係嗰時我係 engineer 嘛，人家就感覺講做咩事經驗嚟艱苦做嘅工，就係你雜波，你雜波較講嘛，特別做較硬嘅工。係 something like that 啦，所以culture是講嚟做雜波 is like 計艱苦嚟咯。這是 attitude， 這是家人嘅，這是 learn behavior 嚟本咯。learn behavior。但係你看 actually，so there's one thing 啦，我未รู้so 是個 transgender 啦，雜波做雜波啦。male
Wait, male to female. Should they be considered in sports? For example, sports talking the big thing yeah. sport controversial 啦。了是講 like business CEO 啊，啥物啊，是叫 transgender 嘅人 ，should they be considered 假伊是查某嘅 CEO？But he in the beginning 是查甫嘛，所以he grew up with the 查甫嘅 privileges 㗎了伊個嚟變查某嘅嘛，了伊談到就嚟講嚟 CEO 啊，啥物啦。It's all based on his previous privileges. So should they be considered? They are representing 查某嘅 community. 你看你 gender expression 是 based on the individual 嘅嘛，所以那是你 individual 伊被 express 伊是係咪咪是 express 係咪咯 ？But it doesn't mean that 伊是用伊查某嘅 status to 談起嚟講啊，特別 she can serve as a representation 那是講伊嘅 gender expression 是 female。Okay. So possibility is sports 被嘛 because in some way sports 你係你 bone structure that 查甫有了 like certain characteristics 啦。So apparently 當見到美國只 big case 講係你 transgender 嘅人是佢哋 top in the sports like 像啊 running 啊啥物啊 So because they are naturally because 查甫嗰啲 muscle mass and all that stuff 了伊人 top the you know the so basically 查甫所冇談 in the women's category 特別你想看有啲人就這人啦會為了被談嘅時候到早第一名去reassign 伊嘅 gender冇啦，所以就是講，伊個 point 就是講 ，yes that is true，你咪講你 physically 未嘅嚇，特別你想話，你作這有作這 percentage 有作這人是干那被為咗時候，早被贏嚇去換伊個 gender 變做去伊個 opposite 嘅 gender，so that 伊個談 advantage，但是講係你都唔對啊。I mean those people obviously doesn't exist. They don't just change his gender just to actually. But ilang si called out, are like biological women being represented in this kind of category. The point is, Sabo is again pushed to third class. So in the end, it's always like, but that is not. I mean. It's I understand the point, but that is still so not true. It's argument here made it as if a trans woman had privileges with a cis woman, which is not true. When you are developing as a person, you transition as you late teenage years. You already have that physicality of the muscle mass, the bone structure. I understand, but what's it called? Inherent mass, biological. But like percentage, what's it called? As every, hello, I understand. What's it called? Lu physicality 冇相似，特別lu 就是講lu 是 in general as a cis woman 啊，加一個 trans woman 嚟邊啊，lu 就是較一 privileges 到啲 society。Cis woman as a trans woman? I mean, of us, like in terms of social, I would say normal is normal lah. So yes. But in terms of sports, because it's a biological problem, That's why 你看，就是講你做這人會 lose out 啦。That point 就是講，because 伊會 protect 佢哋 that maybe 30% of 這個 case 呀，你唔是 comparing apples to apples 呀，還是？是咯 ，because it's very difficult. Because 我啲想來想去，我冇想冇 solution。我冇 solution 啊哈。Because originally 佢查某冇談 play sports 嘅咋，是咁樣打波嘅咋。แล้ว係是伊人調啲做是查某 category，所以查某係compete查某。Because most 查某啦 ，like doesn't have the physicality of 打波。But I really like the fact that like 像 badminton 啦、tennis 啦、squash 啦，and that sport 啦，
隔了有 equal 嘅咯，有 mix doubles， 有 mix singles 嘅咧，冇講第條搭波，第條隔日搭波，you know。So to me that one is more equal 啦，you know。I mean compare 搭波，如果係 Serena Williams 嘅嚟 Venus Williams 咧，even 你拍搭波，我哋諗未呀，you know。So if I don't know why the other sports like 走成比賽走啊呢，做咩屬於人冇㗎 equal 咧，冇嚟 mix 咧。It shouldn't be like separated into 雜波。You know, for me that's what I think 啦。But then I feel like in the some sense 雜波嘅係你比賽 should be just 雜波，you know。呢個 complexity 就是講咧就學習嘅嗬，即係物件，就是講人定到嘅人較無安呢。有一型啊，伊人講學白外條線，學白較型 deal with everything 嘅了。特別人在講 the outcome of 學白就是 inequality sometimes 了 inequity。So 人特別學特別嘅特別人是 through time 啊，可能個記啊 ，I enjoy deal with it。有一隻 story 我冇咪like。soft 啊！我想只你 ethical 嘅物件，我會比較 soft。少少即係 challenging 嘛。係咪是 MTF 係咪？佢這個唔知啫。Male to female transgender。OK，all right，你冚第一腦點正啊 ？OK，講完了啊，白字兩個就唔去講，特別咧白字兩個打波嘅事。Because 只係 underlying 嘅，即係冇關係嘅打波。OK， 感謝各位聽下，就是聽下這禮拜特別嘉賓呢，講大學超我上成話，這禮拜特別嘉賓是毛毛菇講蘑菇走去困，แล้วก็校長校長阿龍半劍啲，我哋都南西四百九，英國tiếng tàu gỡ ò nhau Chào hù một con tiểu chào hù cái này luôn OK 今次啊各位聽眾先生，呢拜再見，拜拜。